আজকে সংসদো আমার এক প্রশ্ন আছিল, জবাব আইছে, আরো এমপি অকলর প্রশ্ন আছিল। বাংলাদেশর 990 জন ব্যক্তির লাগি একটা হসপিটালর সিট, কিন্তু মোবাইল 18 কোটি মানষর মনে কয় এক 24 কোটি মোবাইল আছে। ইয়া আল্লাহ, ইটা চিন্তা করলে, আর মোবাইল এডিকশনটা ইটা একটা নিশা। আজকে একজনে জিকার কররা যে ফুটবলর মাঠ টাঠ এগুলা, আমি বললাম বানাই দেও, কোনো অসুবিধা নাই, কারণ অন্তত পক্ষে সুস্থ বিনোদনর দিকে মানুষ ফিরত যাউক, ফিজিক্যালি খেলাধুলার কাছে মানুষ ফিরত যাউক। মন মস্তিষ্ক নষ্ট অই যার, দেমাগ নষ্ট অই যার, চিন্তা চেতনা নষ্ট অই যার। মানুষর উপকার করা, মানুষর ফায়দা করা, বা আল্লাহর সৃষ্টির প্রতি মায়া রাখিয়া চলা। আল্লাহর রসুলে ফরমাইছইন, "আল খালকু ইয়ালুল্লাহ।" ই দুনিয়ার আল্লাহর যে সৃষ্টিগুলা আছে, এগুলা আল্লাহর পরিবার। কউক্কা সুবহানাল্লাহ। যেইন যত বেশি সৃষ্টির খেদমত করবা, যে মন মানসিকতা নিয়া চলবা, যেইন যত দয়াবান অইয়া চলবা, আল্লাহ পাকর দয়া তাইন তত বেশি লাভ করতা পারবা। আর রাহিমুনা ইয়ারহামুহুমুল্লাহ। নিজে নিজর কিছু বিচার করা যায় যে আমি যে যদি মানষর আইবরে গুরিয়া রাখি, আল্লাহর নবীয়ে ফরমাইন যে আল্লাহ রব্বুল ইজ্জতে মানষর আইব, তুমার আইবরে গুরিয়া রাখবা। অউ যে ফেসবুক টেসবুক, মোবাইল এগুলায় মানষর আইবরে বার করি দেয়, ইটা বড় একটা খেয়ানত। আল্লাহর নবীয়ে ফরমাইছইন যে হিফজু আমানাতিন, আমানতদার বনিয়া থাকা, খেয়ানতদার না অওয়া। ইটা যে মানষে দুনিয়াত মানষর আইবরে গুরিয়া রাখবো, আল্লায় তার আইবরে গুরিয়া রাখবা। যে মানষে দয়া মায়া নিয়া অগ্রসর অইবো, আল্লাহ পাকর দয়া মায়া সে পাইবো। এমন হাদিসও আছে যে আল্লাহর নবীয়ে ফরমাইন, আল্লাহ মুদ্দই অইবা কিয়ামতর দিন যে, "বন্দা, আমি ভুকা আছলাম, তুমি আমারে খাওয়াইলায় না, আমি অসুস্থ আছলাম, তুমি আমারে সেবা শুশ্রূষা করলায় না।" বন্দায় আরজ করবো, "আল্লাহ, আপনে তো খানি থাকি পাক, আপনার তো ভুকও নাই, খানিরও দরকার নাই, আপনে তো অসুস্থতা থাকি পাক, আপনারে কিভাবে আমি খাওয়াইতাম, সেবা শুশ্রূষা করতাম?" আল্লায় কইন যে, "তুমি ফুলানা দিন আমার বন্দারে যদি তুমি সাহায্য করতায়, খাওয়াইতায়, তাইলে তুমি আমারে খাওয়াইলিছো।" অন্য হাদিসও আল্লাহর নবীয়ে ফরমাইন যে এমন অইতো পারে তুমার সামনে কুনু সাইল যে আইয়া সওয়াল করছে, অইতো পারে আল্লায় পরীক্ষার লাগি কুনু ফিরিস্তা তুমার সামনে পাঠাইছে। কারণ ফিরিস্তা দিয়া আল্লায় তুমারে পরীক্ষা করাইতরা যে তুমি দেখি তুমি কি সুলুক করো। তো খুব সতর্ক থাকা দরকার, যাতে আমরার জীবনর কুনু কাম দিয়া আল্লাহ নারাজ না অইন। আমরা আহলে সুন্নাত জামাতর আকিদার বিশ্বাসী, আকাবিরিন, সলফে সালেহিন অকলর অনুসরণ করি। আহলে সুন্নত শুধু স্লোগানর মাঝে সীমাবদ্ধ রাখলে অইতো নায়। এই যে সুন্নিয়ত, সুন্নিয়ত, আউক্কা আমার বাবার কাছে ফুলতলি সাবে আমরারে কইছইন নি বদনিয়তি করতাম করিয়া, বরং সব সময় কইতা যে দিল বালা রাখিও, নিয়ত বালা রাখিও, পরর বালা দেখলে মন খুশ রাখিও। কইছইন না নি কথাটা? তাইন কিলা আছলা? তাইন যে নসিহত করতা, ই গুণ তার মাঝে আছিল নি না আছিল না? আছিল। আমরার মাঝে কতখান আছে? এই কথাটা একটু চিন্তা করা দরকার। দিন বড় দ্রুত শেষ অই যার। একটা দুর্ভাগ্যর পরিচয় অইলো গিয়া নিজর লম্বা হায়াতর উমিদ রাখা। আল্লাহর নবীয়ে ফরমাইন, "আমার উম্মতর হায়াতর গড় অইলো গি 60-70।" আপনে বুঝতা যে আপনার সময় নিকটবর্তী। আচ্ছা, সাব কিবলা কইতা যে এক কদম আগুয়াইতে সময় মনো রাখিও যে দুনিয়া থাকি এক কদম সরিয়া যাইতরায়, আখেরাতর দিকে এক কদম আগুয়াইতরায়। ই এহসাস দিলো রাখতায়। আজকে তো আমরা মউতরে ফাউরিয়াও আমরা বেপরোয়া অইয়ার। যত গান্দেগি আমরার মাঝে আইছে, যত বিদ্রোহী ভাব আমরার মাঝে আইছে, আমরা মনে করি আমরা স্বাধীন অইগেছি, আমার যেটা ইচ্ছা ওটা করমু। আমরা স্বাধীন কিলা? মউত তো আমরার সামনে আছে, আছে নি না আছে না? এই মউতরে সামনে আল্লায় রাখছইন কেনে বুঝতে না, আমরা যাতে সিধা লাইনো থাকি। আমরার সামনে মউত আছে, কুনু পদ পদবি, না আপনার এমপির পদে আপনারে বাঁচাইয়া রাখতো পারবো। কত রাজা বাদশা দুনিয়ার বিখ্যাত বিখ্যাত বাদশা অকল রইছইন নি দুনিয়াত? জানিয়া রাখইন যান, যারা আল্লাহ বিল্লাহ করছইন, আল্লাহর গোলামি করছইন, তারা দুনিয়াত থাকি গেছইন গি, কিন্তু তারারে দুনিয়াত আল্লায় জিন্দা রাখছইন। ফাজকুরুনি আজকুরকুম। আল্লাহর ফরমান অইলো গি যে, আমারে ইয়াদ করলে আমি তোমাদেরকে ইয়াদ করমু। ইয়াদ যারা খালিসভাবে করছইন, তারার ইয়াদ বন্ধ অইছে না। এক মহিলা আছলা রাবিয়া বসরি, হাসান বসরি রহমতুল্লাহ আলাইহির সমসাময়িক। আইজ থাকি প্রায় 1200 বৎসর আগে তাইন দুনিয়াত থাকি গেছইন। কত বৎসর আগে? আইজ পর্যন্ত তার নাম জিন্দা আছে না আছে না? অউ ফাজকুরুনি আজকুরকুম। আল্লাহরে স্মরণ করার মতো করছিলা, মাত্র 42 বৎসর বয়সো ইন্তেকাল করছে। গুণ কিতা আছিল? বুলতেন আল্লাহর বান্দি আছলা। ভাই অকল, আল্লাহর বন্দা বনো। দুনিয়ার সব থাকি মূল্যবান সার্টিফিকেটর নাম অইলো আল্লাহর গোলাম বনি যাওয়া। আমরা গোলাম বনাত আইছি, বন্দেগি করবার লাগি আইছি, আমরা জিন্দেগি করবার লাগি আইছি না। আমরার লাগি আল্লায় জিন্দেগি, প্রকৃত জিন্দেগি বাকি রাখছইন। ওয়াল আখিরাতু খায়রুন ওয়া আবকা। আখেরাতরে আল্লায় চিরস্থায়ী বানাইয়া রাখছইন এবং শ্রেষ্ঠ বানাইয়া রাখছইন। কউক্কা সুবহানাল্লাহ। অউ জিন্দেগির তমন্না দিলো রাখিয়া আমরা অদি আগুয়াই, তে হয়তো আমরারে আল্লায় হেদায়েত নসিব করতা। আল্লায় কোরআন শরীফ জাগায় জাগায় ফরমাইছইন, লাআল্লাকুম তুফলিহুন, লাআল্লাকুম তাআকিলুন। হতে পারে তুমরা সফলকাম অইতায় পারো, তুমরা অনুধাবন করতায় পারো। এই যে বিষয়টা, আমরা সাচ্চা ইমানদার অইতাম, অইতে অইলে ছয়টা বিষয়র উপরে আমরা বিশ্বাস স্থাপন করা লাগে। নমাজ, বন্দেগি, গরুর গোস্ত খাইয়ার, ইগুলা মুসলমানির পরিচয়। কলিমা, নমাজ, রোজা, হজ, জাকাত, ইগুলা মুসলমানির পরিচয়। আখবিরনি আনিল ইসলাম, আন তাশহাদা আল্লা ইলাহা ইল্লাল্লাহ ওয়া আন্না মুহাম্মাদুর রাসূলুল্লাহ, ওয়া তুকিমুস সালাত ওয়া তুতিজ যাকাত ইলা আখিরিল হাদিস। ইটা অইলো গি জাহিরি এবাদত, ইগুলা দিয়া মুসলমান স্বীকৃত অওয়া যায়, মুসলমানির সাক্ষীও আছে। মরার পরে জিকাইন, জানাজা সামনে রাখিয়া অমুকর হাল সম্পর্কে আপনারা কউক্কা, বুলে তাইন বালা আছলা, কইন না নি কথাটা? ইটা জাহিরি। অমুক মুসলমান নি বুলতে অয়, কেনে কিলা বুঝলে বুলতে তাইন নমাজ পড়ইন, রোজা রাখইন, কিন্তু ইমানর সার্টিফিকেট অয় না। কেনে বুলতে ইমান বিষয়টা লুকাইল, অন্তরর লগে সম্পর্কিত। যার দিলো যত বেশি একিন লইয়া ঘুরিতরা, তাইন তত বড় মুমিন বনিয়া ঘুরিতরা। সুবহানাল্লাহ। ওয়াবিল আখিরাতি হুম ইউকিনুন। এর মাঝে একটা গুরুত্বপূর্ণ, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদর। ছয়টা বিষয়র উপরে অন্তরো স্থান না দিলে, আন্তরিকভাবে বিশ্বাস না করলে মুমিন হওয়া যায় না। আমরার ই সমাজ বেপরোয়ার পিছনে কারণ অইলো গিয়া মানুষ আখেরাতরে ভুলি গেছে। তুলে আমাল কয়, লম্বা প্ল্যান প্রোগ্রামো লাগি গেছে মানুষ। সন গণের, অমুক সনো অতা করমু, অমুক সনো ইলেকশন করমু, অমুক সনো, হুব্বুল জাহে ওয়াল মাল। দিলর বেমারর মাঝে এক নম্বর বেমার অইলো গিয়া লিপ্সা। ই লিপ্সাটা কিতা বুলতে সম্পদর লিপ্সা আর পদ পদবীর লিপ্সা। এই দুই জিনিসে মানষরে সবচেয়ে বেশি ক্ষতিগ্রস্ত করের। এই ছয় বিষয় যদি দিলর মাঝে একিন পয়দা না করা যায়, তাইলে মুমিন হওয়া যায় না। এর লাগি আখেরাত সম্পর্কে আল্লায় ফরমাইন, "ওয়াবিল আখিরাতি হুম ইউকিনুন।" একিনর কথা আল্লায় কইছে। যার দিলো যত গভীরভাবে ইটারে মউতরে সামনে রাখবো, আখেরাতর ইয়াদ রাখবো, হে দুনিয়ার তলবগার বনতো নায়, হে আখেরাতর প্রত্যাশী বনি যিবো, হে দিনদার বনি যিবো। কউক্কা সুবহানাল্লাহ। আর দুই গুরু মানুষ, দুনিয়াদার মানুষ আর দিনদার মানুষ। আল্লায় ফরমাইন, "মান কানা ইউরিদু হারসাল আখিরাতি নাজিদ লাহু ফি হারসি।" আমার যে বন্দায় আখেরাতর তলবগার বনি যিবো, আখেরাতর প্রত্যাশী অইযিবো, তারে আমি আখেরাতর সামান ভরপুর করি দান করমু। ومن كان يريد الدنيا، ومن كان يريد حرث الدنيا نؤته منها وما له في الآخرة من نصيب। আর যে দুনিয়াদার বনি গেছে, হে দুনিয়া তলব করবো, আমি তারে দুনিয়ার থাকি অল্প তারে দিমু। দুনিয়ার প্রত্যেকটা প্রাপ্তি অইলো গিয়া অল্প। কেনে বুলতে, باقی نہ رہا دنیا میں کوئی شاہی شہنشاہ کا۔ কুনু বাদশার বাদশাই দুনিয়াত বাকি রইছে না। ইতিহাসো আছে যে হযরত খিজির আলাইহিস সালাম বলখর বাদশা ইব্রাহিম বিন আদহামর সামনে গিয়া রাজদরবারো গিয়া ঢুকছইন। তাইন একটা দেখইন যে এক দরবেশ মানুষ ঘুরাফিরা করের, জিকাইলা যে ইন কেনে আইছইন। তো তাইন কইলা যে, "বাদশা, আমার একটা উট হারি গেছে, ওটা খুঁজানিত আইছি।" কইলা, "রে বেটা পাগল, বাদশার দরবারো উট খুঁজিয়া পাওয়া যায়নি, ইটা তো বন্দোকে খুঁজাইতায় না কিতা?" তো তাইন জবাব দিছলা যে, "রাজসিংহাসনো বইয়া আল্লারে কিলা পাওয়া যায়?" তাইন বলে, "আমারে একটু বিস্তারিত কও।" বলতে, "ই চেয়ার যেটাত আপনে বইছইন, বাদশাইর চেয়ার, ওই চেয়ারো এর আগে কে আছলা?" যে, "আমার বাবা আছলা।" "এর আগে কে আছলা?" বলতে, "আমার দাদা আছলা।" "একদিন আপনেও ই চেয়ার থাকি হরি যিবা, আপনার ছেলে ই চেয়ারো বইবা।" এগুলা কিন্তু ইব্রাহিম বিন আদহামরে রেখাপাত করছিল। ইতিহাসো আছে, যাইন বাদশাইর লেবাস থইয়া টাটর লেবাস পিন্দিয়া আল্লার খুঁজো বারাই গেছলা। কউক্কা সুবহানাল্লাহ। আর রাজত্বত ফিরিয়া আইছইন না। বউত লম্বা ঘটনা। এরার নাম লইলে আমরার ফায়দা আছে, আল্লার রহমত নাজিল অয়। এরা আল্লার লাগি কুরবানি কররা মানুষ, ত্যাগ কররা মানুষ। আল্লার কাছে কুরবানি ত্যাগর বড় গুরুত্ব। আমরা তো হেষে গেলে জীবনটারে বড় পছন্দ করি। আল্লার পছন্দ অইলো গিয়া ত্যাগী জিন্দেগি। ই দুনিয়াত যারাউ কামিয়াব অইছইন, সফল অইছইন, صراط الذين أنعمت عليهم, আল্লার নিয়ামত পাইয়া যত মানুষ সফলতার সার্টিফিকেট লইয়া গেছইন, সব ত্যাগী মানুষ আছলা। কউক্কা সুবহানাল্লাহ। আর ত্যাগ খালি ধন্যবাদ পাইলে ত্যাগী অওয়া যায় না, কিছু গাইলও খাওয়া লাগে। ہے شماتت دشمنوں کی باعث ذلت میری، شرم نہ آتا مجھے گر خوار ہو تیرے لیے۔ আমার বাবার লেখা শের। কুনু সময় জলিল যুদি অইতা পারইন, আল্লার লাগি জলিল, বেইজ্জতিত পড়তা পারইন, তে এর থাকি মজার বেইজ্জতি আর দুনিয়াত অইতেও পারে না। যুদি কুনু সিতম জুলুমো পড়ইন আল্লার লাগিয়া, এর থাকি বড় সিতম আর জুলুম কিচ্ছু অইতো পারে না। ইমাম হুসাইন রাদিয়াল্লাহু আনহু যে সিতমো আছলা, ইলা মজলুম দুনিয়ার উম্মতর ইতিহাসো আর নাই। কথা বুঝাইতাম পারছি নি? গভীরভাবে চিন্তা করি দেখউক্কা, এই দিন 9 মহররম থাকি লইয়া 10 মহররম পর্যন্ত ইমাম হুসাইন রাদিয়াল্লাহু আনহুর অবস্থাটা কিতা আছিল। কিন্তু ই ত্যাগগুলা আল্লার কাছে বড় পছন্দিদা। দুনিয়া থাকি যাইতে অইবো, সব যাইতে অইবো, কিন্তু দুনিয়া থাকি যাওয়াটা কার কিভাবে অইবো? জিন্দেগি অউ রকম বানানি দরকার। কিছু কিছু বন্দা আছইন দুনিয়ার থাকি খালি নিজে আগ্রহী অইয়া যাইন না, আল্লায় বন্দারে নিবার লাগি আগ্রহ প্রকাশ করে, মোলাকাত হয়। আর সব মানুষর আল্লার কাছে ফিরত যাইতে অইবো। যুদি দুনিয়া হেষে খেলের জিন্দেগি অইতো, তে খুলাফায়ে রাশিদিনর যে ত্যাগী জিন্দেগি, এক আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ওফাত পাইছইন। অর্থাৎ আমরার দেশো যখন স্বাভাবিক মৃত্যু অইছে, আর নাইলে উমর, উসমান, আলী তিনোজনর ত্যাগী মৃত্যু অইছে। উমর রাদিয়াল্লাহু আনহুরে যখন জখম করছে ফজরর নামাজো, লগে আরো সাতজনরে মারছে। উমর রাদিয়াল্লাহু আনহু স্পট ডেড অইছইন না, তাইন আহত অইছে। যখন তান মুখেদি দুধ দেওয়া অইছে, তখন তান জখম বায়, পেট বায় গিয়া দুধ বাইর অই গেছে। ইতা হুনলে আমরার দিল কান্দে না, আমরার দিল তো পাথর অই গেছে। আমিরুল মুমিনিন, খলিফাতুল মুসলিমিন। এই অউ উমর, আল্লার নবিয়ে ফরমাইন যে কিয়ামতর দিন উঠিমু যখন, তখন ডাইনে থাকি আবু বকর উঠবা, বামে থাকি উমর উঠিবা। আমি যখন বেহেশতো দাখিল অইমু, আমার ডাইনে আবু বকর থাকবা, বামে উমর থাকবা। এই সেই উমর, যে উমররে ফারুক উপাধি দেওয়া অইছে, এই সেই উমর, যে উমর রাদিয়াল্লাহু আনহুরে আল্লার নবীয়ে ফরমাইন, "উমর, জন্নতো আলিশান মহল দেখিয়া মনে করলাম আমি নবীর লাগি বানানি অইছে, খবর লইয়া দেখি তুমি উমরর লাগি বানানি অইছে।" সাইয়েদনা উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। সেই উমর তো দুনিয়াত থাকি, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত থাকতে বেহেশতর খুশখবরি দিছইন। আবু বকর ফিল জান্নাহ, উমর ফিল জান্নাহ, উসমান ফিল জান্নাহ, কইছইন না নি 10 জনরে? উমর রাদিয়াল্লাহু আনহু নিরাপদে নির্বিঘ্নে গেলে তো তাইন জন্নতি মানুষ, না কুনু সন্দেহ আছে? তো গেলা কিলা দুনিয়া থাকি? হক বাতিলর ফরককারী আছলা, এক বিচার করছিলা, বিচারর রায়টা যার বিপক্ষে গেছে, হে দুশমনি মিটাইবার লাগি তানরে আক্রমণ করছে। কথা বুঝা অইছে? হক বিচার করতে গিয়া জান কুরবান করছে। বউত লম্বা ঘটনা। নমাজরত অবস্থায় হুশ যখন অইছে তখন নমাজর কথা জিকাইছইন। সুবহানাল্লাহ। সাইয়েদনা উমর রাদিয়াল্লাহু তাআলা, উসমান রাদিয়াল্লাহু আনহু কিলা গেলা দুনিয়া থাকি? যানরে আল্লার নবীয়ে 22 মর্তবা দুনিয়াত জীবিত থাকতে বেহেশতর খুশখবরি দান করছে, 22 মর্তবা। আর বেহেশতর কুনু অভাব রইছে নি তান? রসুলুল্লায় বেহেশত চাইলে দিলাইছইন, দিতা পারইন না, পারইন না? কিন্তু হযরত উসমান রাদিয়াল্লাহু আনহু, আমিরুল মুমিনিন, খলিফাতুল মুসলিমিন, বাদশাহী থাকা অবস্থায় দীর্ঘ 9 বৎসর বাদশাহী করছইন। তানরে 22 দিন অবরুদ্ধ করি রাখা অইছে, খানি নাই, পানি নাই, কিন্তু তান মাঝে কুনু হায় হুতাশ নাই। কউক্কা সুবহানাল্লাহ। যখন দরজা ভাঙ্গিয়া ঘরো ঢুকা অইছে, তখন তাইন কোরআন শরীফ তিলাওয়াত করাত আছলা, আর তিলাওয়াতরত অবস্থায় তাইন শহীদ অইছে। 22 দিন তানরে এই যে অবরুদ্ধ করি রাখা অইছে, ই বিড়ম্বনা তান লাগিয়া লাভ অইছে না ফায়দা অইছে? হ্যাঁ, আল্লাহ ত্যাগরে পছন্দ করইন। যদি হকর উপরে আপনে থাকতা পারইন, যত দুশমনি আপনার বিপক্ষে অইবো, আপনে হকর উপরে থাকলে সব দোয়া হিসাবে আপনার হক কবুল অইবো। সব মানষর বাহবা বা ধন্যবাদ কুনুদিন আশা করইন না যেন। একদল মানুষ আপনার বিপক্ষে থাকবো যারা হক পছন্দ করে না। এই ত্যাগী জিন্দেগি লইয়া দুনিয়ার থাকি এরা বিদায় অইয়া গেছে। আমরা মনে করি যে আমরা জুট ঝামেলা মুক্ত একটা জীবন, বেমার আজার মুক্ত একটা জীবন। আরে ভাই, বেমার পড়লে লাভ আছে, বেমার পড়লে ক্ষতি নাই। কিচ্ছু আরাইলে ক্ষতি নাই। যে মানষে সন্তান আরাইবো, জিগরর মাঝে ব্যথিত অইবো, জিগর ফাটি যাইবো, সবর করবো, এর বদলা আল্লায় তারে দান করি দিবা। ছোট বাইচ্চাইন মারা গেলে মা বাপরে জন্নত দেওয়া অয়। কউক্কা সুবহানাল্লাহ। কেনে বুলতে তার একটা ত্যাগ অইগেছে ইখানো। এরলাগি জিন্দেগিটারে আমরা ত্যাগী বানাইতাম। আর ই ত্যাগর মাঝে একটা বড় ত্যাগ অইলো গিয়া হারামরে বর্জন করা, মিছারে বর্জন করা। যদি কুনু মানুষ ইলা আছে নি যে মিছা মাত ছাড়ি দেওয়ার কারণে উপাস থাকছে, যদি উপাস থাকতো পারে, তাইলে ইটা একটা আল্লার কাছে একটা গ্রহণযোগ্য মকবুল কুরবানি অইযিবো। ইটা আল্লারে খুশি করার চেষ্টা করা আমরার দরকার। লাফালাফি ফালাফালি করিয়া কুনুদিনও আমরা মুসলমান অইতাম পারতাম নায়। মুসলমানি অত সহজ জিনিস নায়, মুসলমানি বউত ত্যাগী জিন্দেগির নাম। বাছ বিচারর নাম ইসলামী জিন্দেগি। হারাম হালালরে পরেজ করা, আহাল্লা হালালাহু ওয়া হাররামা হারামাহু। সুলুক চিন্তা করি চলা, ব্যবহার চিন্তা করি চলা, মুআমেলাত চিন্তা করি চলা। খালি ঠকঠকামি দেও, আনিস নিস দিস না। যা আনতায় পারো খালি আনিলাও। রাসূলুল্লায় ফরমাইন, মুসলমানর কবরো দুইটা কারণে শাস্তি সবচেয়ে বেশি অইবো। কয়টা কারণে? আরো বউত কারণ আল্লার নবীয়ে ফরমাইছইন, কিন্তু দুইটা কারণ কইছইন সবচেয়ে বেশি শাস্তির কারণ অইলো। একটা কারণ অইলো গিয়া, যে মুসলমানে পেশাব করিয়া পাকিজা হাসিলর ক্ষেত্রে গাফলতি করবো, সতর্ক থাকতো না, পেশাব করিয়াও উজু করি মসজিদো গেছেগি, তার দুই এক ফুটা বারাই যাওয়ার সম্ভাবনা আছে না আছে না? নমাজো যাইবো, কাপড় চোপড়ো যাইবো, শরীরও নাপাক অইবো। কথা ঠিক না? এই ব্যক্তির কবরো আযাব অইবো। আরেকটা কারণ আল্লার নবীয়ে ফরমাইছইন যে সঙ্গতি থাকা সত্ত্বেও ইচ্ছা না থাকার কারণে পরর হক লইয়া কবরো গেছে। অইন্য হাদিসো আল্লার নবীয়ে ফরমাইন, যে ব্যক্তি করজ নেওয়ার সময় তার দিলো ইরাদা রাখে যে আল্লায় তৌফিক দিতা, ই করজ আমি মারমু, তাইলে আল্লাহ রাব্বুল ইজ্জতে ই করজ মারার ব্যবস্থা আল্লায় করিয়া দিলাইন। ومن يتوكل على الله فهو حسبه। আল্লার কাছে সারেন্ডার না অইলে আল্লায় গছইন না। আল্লায় যারে গছইন, তার সমস্ত কর্মসূচি আল্লার পক্ষ থাকি প্রণয়ন করি দেওয়া অয়। ই জমানাত, এই সময় আল্লায় ইলা দয়া তার বন্দারে দান করছইন, কররা। আমরা আল্লার বনতে পারলে তো, আমরা তো বাজারি বনি গেছি, শয়তানর ধুকাত পড়ি গেছি আমরা। আমরা এখান আল্লারে খুশ করবার লাগি করলে 10খান শয়তানর খুশির কাম করি। কথা ঠিক না? ঠিক না? এর লাগিয়া মুসলমানি বা ইসলামী জিন্দেগি ইটা সুকঠিন ব্যাপার। বহু আনন্দ ফুর্তি আপনে দেখবা। আমি অনেক জাগাত কই যে আমরা বলর ডিগরা দেই, যেখানো যতখান নিরাপদ জাগা আছে অত হাত লম্বা রশি দি আমরা ডিগরা দেই, যাতে বলদে কেউরর কুনু ক্ষতি না করে। বলদেও জানে যে অউ ডিগরার ভিতরে আজকে আমার খাইতে অইবো, না কিতা? হে দেখে বড় সুন্দর সুন্দর উড়ি যার আছে কান্দাত, লোভ পালায়, কিন্তু খাওয়া যাইতো পারে না, রশিয়ে তারে আটকাইয়া রাখি দিছে। আমরার ই বর্তমান দুনিয়ার একটা মোহ মায়া আছে, ডিজিটাল দুনিয়ার একটা নিত্য নতুন কিছু চমক আছে। অউ মোবাইলও বালা, ই মোবাইলে কত হাজার হাজার বাইচ্চাইন্তর সিনা থাকি কোরআন শরীফরে ছিনাইয়া নিছে। কত হাজার হাজার মানষর ফজরর নমাজ নষ্ট করছে, তিলাওয়াতর অভ্যাস নষ্ট করছে। আমরা ইটা দেখিয়াও দেখি না, শুনিয়াও শুনি না, বুঝিয়াও বুঝি না। বিশ্বর বউত দেশো গেছি, কিন্তু উন্নত বিশ্বর দেশ অকলো দেখছি মোবাইল তারা অত বেশি ব্যবহার করে না। মোবাইল তারা প্রয়োজনর খাতিরে ব্যবহার করে। মনে অয় অনর্থক অহেতুক মোবাইল ব্যবহার বাংলাদেশ থাকি বেশি মনে অয় আর কেউ করে না দুনিয়াত। 17-18 কোটি মানুষ। আজকে সংসদো আমার এক প্রশ্ন আছিল, জবাব আইছে, আরও এমপি অকলর প্রশ্ন আছিল, বাংলাদেশর 990 জন ব্যক্তির লাগি একটা হসপিটালর সিট, 990 জনর এগেনিস্টে একটা সিট। দেখ, আল্লার মেহেরবানি, ই দেশো রোগ বালাই কম, আল্লায় দয়া করইন না ই দেশে। কিন্তু মোবাইল 18 কোটি মানষর মনে অয় এক 24 কোটি মোবাইল আছে। কথা ঠিক না নি? ইয়া আল্লাহ, ইটা চিন্তা করলে, আর মোবাইল এডিকশনটা ইটা একটা নিশা। আজকে একজনে জিকার কররা যে ফুটবলর মাঠ-টাঠ ইগুলা, আমি বললাম, "বানাই দেও, কুনু অসুবিধা নাই।" কারণ অন্তত পক্ষে সুস্থ বিনোদনর দিকে মানুষ ফিরত যাউক, ফিজিক্যালি খেলাধুলার কাছে মানুষ ফিরত যাউক। মন মস্তিষ্ক নষ্ট অই যার, দেমাগ নষ্ট অই যার, চিন্তা চেতনা নষ্ট অই যার। কথা ঠিক না ইটা? তো আমরারে আল্লায় বহুত নিয়ামত দিয়া দুনিয়াত পাঠাইছইন, ই দুনিয়া থাকি আমরা চেষ্টা করলে রইতাম পারমু না কিতা? রওয়া যাইবো না নি? হায় হায়, رحمت عالم جہاں کو چھوڑ کر جب چل گئے، بن گٹوری چل مسافر توشہ و سامان کا۔ আমার বাবার লেখা শের। যুদি দুনিয়াত কেউ থাকতা চাইতা, দীর্ঘ হায়াত চাইতা, তাইলে আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় এখতিয়ার দান করছিলা। যাইতে যখন অইবো, ফাইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন, একদিন তো আপনাকে মরতে হবে, আল্লায় তো আগেউ জানাই দিলাইছে। আর মউতটা মানষর লাগি কুনু বিপজ্জনক নায়, যে আল্লারে রাজি করিয়া চলছে, ডিগরার গরু অইয়া থাকছে। আমরারে শরীয়তে একটা ডিগরা দি রাখছে। নাচ গানর মজলিসো আমরা যাই না কেনে, ওতে আল্লাহ নারাজ অইযিবা। কথা ঠিক না, ঠিক না? এই যুদি আল্লারে রাজি করি কুনু মানুষ দুনিয়ার থাকি যাইতো পারে, তে মউত তার লাগি নিয়ামতর দুয়ার অইযিবো, মউত তার ছুটির ঘন্টা অইযিবো। কউক্কা সুবহানাল্লাহ। ছুটির ঘন্টা বুঝছইন নি কিতা? স্কুলো যখন, মাদ্রাসাত যখন ছুটির ঘন্টা অয়, ছাত্রইন্তর খুশি কম থাকে না বেশ থাকে? এই ছুটির ঘন্টা, মউত। মউতে মানষর নিয়ামতর দুয়ার খুলি দিলায়। মানুষ বরজখো পৌঁছি যায়, আলমে বরজখর অধিবাসী অইযায়, লামাহদুদ জগতো পৌঁছি যায়, আল্লার মোলাকাতো পৌঁছি যায়। জোরে কউক্কা সুবহানাল্লাহ। আল্লায় মানষরে বড় দয়া মায়া দি সৃষ্টি করছইন। অউ যে রমজান শরীফর মাস, কার লাগিয়া? রোজা ডরার, বেশিরভাগ মানষে রোজারে ডরাইতরা। আমরা যুদি রোজা ছাড়ি দেই, আল্লার কুনু ক্ষতি অইবো নি? ক্ষতি কার অইবো? আমরার অইবো। আল্লার হাবিবে ফরমাইন যে শরয়ি ওজর ছাড়া একটা রোজা ছাড়ি দিলো, সারা জিন্দেগি যুদি রোজা ধরে, তাইলে এই হারানো রোজারে আর ফিরত পাইতো না, ই রোজার কান্দাত যাইতো পারতো না। এই রোজা মাস আল্লায় দিছইন ই উম্মতরে, খাসভাবে ই উম্মতরে দয়া করছে। যদিও রোজা আগর উম্মতর লাগি আছিল, কুতিবা আলাইকুমুস সিয়ামু কামা কুতিবা আলাল্লাযিনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। আমরার আগর উম্মতর রোজা আছিল না, আছিল না? আছিল। ই তো শুকরিয়া আদায় করউক্কা আল্লাহ তান হাবিবর ওসিলায় ফজরর আগ পর্যন্ত খাওয়ার অনুমতি দিছইন, অইন্য উম্মতর ইলা আছিল না। ইসলামর প্রথম দিকে যখন রোজা ফরজ অইছিল, তখনও এক বিধান আছিল, ইফতার বাদে কুনু মানুষ ঘুমাই গেলে তার নয়া রোজা স্টার্ট অইযিত। আমরা তো সেহরি পর্যন্ত, সুবে সাদিক পর্যন্ত রোজার তিন গুণ খানি রাইতকুর মাঝে গ্রহণ করি। এক ইফতারর সময় আস্তা দিনকুর খেসারত আদায় করি, না কিতা? মানষরে ইফতার খাওয়াইন যান, ইফতার খাওয়ানিত সওয়াব আছে নি? কিতা সওয়াব? আল্লার নবীয়ে ফরমাইন, তুমি একজনরে ইফতার করাইলায়, এই রোজাদারে রোজা রাখিয়া যে সওয়াব পাইলো, পূর্ণ সওয়াব তুমারেও দান করো। কিন্তু এই ব্যক্তির সওয়াব থাকিয়া কমতো নায়। এমনকি আল্লার নবীয়ে ফরমাইন যে চাকর নকর যারা আছইন, অধীনস্থ যারা আছইন, কর্মচারী যারা আছইন, এরার রোজার কামরে যুদি কুনু মানষে হালকা করি দে, ডিউটি কমাইয়া দে, এ যে আসানির সাথে যে রোজাটা ধরতো পারলো, আল্লায় এই রোজার সওয়াবও এই মালিকরেও দান করবো। ই মাস অইলো গি মাফি পাওয়ার মাস, রহমত বরকত নাজাতর মাস। ই মাসও দয়া করিয়া ব্যবসার মাস বানাইন না যান। ই মাসও যত বেশি পারইন বন্দেগি, এবাদত বন্দেগি করউক্কা, প্রত্যেকটা নফল এবাদত আল্লায় ফরজর সওয়াব দান করি দেইন। আর প্রত্যেকটা এবাদতে আল্লায় 70 গুণা সওয়াব দান করইন। এর মধ্যে এক রাইত আছে, শবে কদরর রাইত। লাইলাতুল কদরি খায়রুম মিন আলফি শাহর। ইগুরে 27 আত নিয়া কুটি মারি থইন না যান। 21র রাইতও এবাদত করইন যান, 23র রাইতও এবাদত করইন যান, 25ও করইন যান, 27ও করইন যান, 29ও করইন যান। যুদি পাঁচ রাইত কষ্ট করতা পারইন, নিঃসন্দেহে আপনার ভাগ্যত শবে কদর জুটি গেছে। ই রাইত 80 বৎসরর চেয়েও বেশি এবাদতর সওয়াব আল্লায় তার বন্দার আমলনামাত দান করইন। রমজানর পরে ছয়টা রোজা রাখা অইছে, সিত্তাতুম মিন শাওয়াল। ই ছয় রোজা যে ধরবো, তাও তো কঠিন শর্ত নায় যে একাধারে ধরতে অইবো, ইলা নায়। পুরা মাসর ভিতরে ভাঙ্গি ভাঙ্গি অইলো ছয়টা রোজা। কয়টা রোজা? কাআন্নামা সামা কুল্লাদ দাহর। ই ছয় রোজা যে পালন করিলিছে, আল্লার নবীয়ে খুশখবরি দেইন যে আস্তা বছর রোজার সওয়াব অইগেছে। আমরা তো ইতা তুকানিত নাই, পাউন্ড ডলার খুঁজাইতে খুঁজাইতেউ আমরা শেষ। কি যে আমরারে গাফলতিয়ে পাইছে, অবুঝিয়ে পাইছে, আর খালি স্লোগান, তকবীর আর স্লোগান, ফাটাইয়া ফালাও। তা আমার বড় ভাই সাহেব দোয়া করইন, "আল্লাহ, অনর্থক কাম থাকি আমরারে তুমি হেফাজত ফরমাও।" সবাই কউক্কা আমিন। অনর্থক কাম। দোয়া করইন যান, "উদউনি আস্তাজিব লাকুম।" দোয়া করলে আল্লায় দোয়া হুনইন, কউক্কা সুবহানাল্লাহ, পূরণ করইন। চাইর দোয়া কবুল, তিন দোয়া কবুল, মুসাফিরর দোয়া, মজলুমর দোয়া, আর কুনু বাইচ্চা লাগি দি মা বাপে দোয়া করইন, বদদোয়া করলেও কবুল অইবো, দোয়া করলেও কবুল অইবো। আওলাদ অকলরে খালি ডিগ্রি আর সার্টিফিকেটর হাওলা করইন না যান, কিছু চকুর পানি ফালাইয়া দোয়া করইন যান। সবচেয়ে বড় ইনভেস্টমেন্ট অইলো গিয়া আপনার বাইচ্চাইন। ই উম্মতরে আল্লায় সুযোগ দিছইন, "ইজা মাতাল ইনসানু ইনকাতা আমালুহু ইল্লা সালাসাতুন।" মানুষ মরি গেলে তার আমল বন্ধ অইযায়, তিন রাস্তা আল্লায় খুলা রাখি দেইন। কউক্কা সুবহানাল্লাহ। এর মাঝে একটা অইলো ওয়ালাদুন সালিহুন ইয়াদউ লাহু। বাইচ্চাইন্তর দোয়ায় মা বাপরে আল্লায় নাজাত দান করি দেইন। কউক্কা সুবহানাল্লাহ। তে রমজান শরীফ সামনে, ইতা আল্লায় মাস অকল দিছইন আমরার লাগি। ইগুরে বুঝা মনো করইন না যান, বরং দিল মুর্দা অইগেছে। আর আলামত অইলো গিয়া কুনু নেক কামরে যে কারাহিয়ত মনো করবো, যে কঠিন বা যে বুঝা মনো করবো, বুঝ মনো করবো। যখন কুনু নমাজ পড়তে আপনার কষ্ট অনুভব অয়, ইটারে আপনে একটা বুঝা মনো করবা, বুঝিলাইন যেন আপনার দিলর বাত্তি নিবু নিবু অইগেছে। দিল উজালা অওয়ার একটা প্রমাণ অইলো গিয়া, লক্ষণ অইলো গিয়া, নেক কামো আপনার মন আগুয়াইবো। আল্লাহ, তুমি আমরারে তৌফিক দান করো। আমার গলাও ভাঙ্গি গেছে, আমি খুব পেরেশানির মাঝে, দোয়া করবা। আল্লায় মানে ইজ্জতে ইমানে আমানে রাখতো, আমানতদারির উপরে রাখতো।